హలో హాయ్ అండి. ఈరోజు రెస్టారెంట్ స్టైల్లో ఉండే బటర్ నాన్ ఎంతో టేస్టీగా డెలిషియస్గా ఉంటుంది. ఇది ప్రిపేరింగ్ అనేది చూద్దాము. ముందుగా 2 కప్స్ ఆఫ్ మైదాని తీసుకుందాం. అందులోకి 1 టేబుల్ స్పూన్ బేకింగ్ సోడా యాడ్ చేసి 1 కప్ పెరుగు యాడ్ చేద్దాం. ఈ మిశ్రమాన్ని అంతా కూడా బాగా పట్టేటట్టు కలుపుకోవాలి. ఇలా కలిపిన దాంట్లో తగినన్ని వాటర్ అనేది యాడ్ చేసుకొని కలుపుతూ ఉండాలి. ఇలా కలిపిన దాంట్లో 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసి బాగా ఒత్తుకోవాలి. ఎంతసేపు ఒత్తితే అంత బాగా వస్తుందన్నమాట బటర్ నాన్స్. ఇలా ఒత్తి దీన్ని ఉండల్లాగా చేసి పక్కన పెట్టుకుందాం. ఇలా మొత్తాన్ని కూడా ఒత్తి ఇలా ఒత్తిన దాన్ని తడిగుడ్డ అనేది పైన వేసి ఒక 30 మినిట్స్ అనేది రెస్ట్ ఇద్దాం. ఇలా రెస్ట్ ఇచ్చిన తర్వాత చూడండి ఎంత బాగా బేక్ అయిందో. ఇలా వచ్చిన దానికి కొద్దిగా పౌడర్ లాగా అప్లై చేసి దీన్ని ఇలా ఒత్తుతూ ఉండాలి. ఇలా ఒత్తితే ఎంత బాగా ఒత్తితే అంత బాగా వస్తుందన్నమాట. దీన్ని చేత్తో అయినా ఒత్తచ్చు, మరియు పూరి రుద్దేదాంతో అయినా అప్లై చేసుకోవచ్చు. ఇలా అప్లై చేసిన దాన్ని ఈ వైపుకి ఆ వైపుకు సాగదీసుకోవాలి. ఇలా చేత్తో చేస్తే సాగుతుందనమాట. ఇలా సాగుతూ ఉంటే మనం కొద్దిగా బటర్ నాన్ రెస్టారెంట్ రావాలంటే అది కొద్దిగా తీయాలి. ఇలా తీస్తే చూడండి ఎంత చక్కగా వచ్చిందో. దీనికి ఒకవైపు తడి అనేది అద్దుకోవాలి. వాటర్ అనేది తడి నీళ్ళు అద్దుకొని ఒకవైపు మాత్రమే ఎంతో జాగ్రత్తగా అసలు స్టవ్ పైన పెట్టాలి. చూడండి ఎంత జాగ్రత్తగా వేసినా కొద్దిగా అట్లా వచ్చింది. ఇంత పర్ఫెక్ట్గా వచ్చిన 2 మినిట్స్ అనేది అలా కుక్ అవ్వాలి. ఇలా కుక్ అవుతుండగానే దీన్ని అటువైపుకి బోర్లు ఇచ్చి కాల్చుకోవాలన్నమాట గ్యాస్ పైన. ఇలా కాల్చుకుంటే పర్ఫెక్ట్గా రెస్టారెంట్ స్టైల్లో ఉండే బటర్ నాన్ తయారవుతుంది. చూడండి ఇది కూడా ఒక 1 మినిట్ అనేది ఇలా కుక్ చేసుకుందాం. ఇలా చేస్తే పర్ఫెక్ట్గా వస్తుంది. చూడండి ఎంత బాగా కుక్ అయిందో. చూడండి ఎంత బాగా కుక్ అయింది. దీన్ని జాగ్రత్తగా ఇలా తీసుకోవాలి. చూడండి ఎంత బాగా వచ్చిందో. అదేవిధంగా రెండోది కూడా చేసుకుందామండి మనము. ఇలా బటర్ నాన్ అనేది ఈ షేప్లో రెస్టారెంట్ స్టైల్లో ఖచ్చితంగా వస్తుంది. మనం చాలా జాగ్రత్తగా చేయాలండి ఇది. ఇలా చేస్తే మొత్తానికి కూడా ఇలా వచ్చింది. దీంట్లో బటర్ అనేది ఇలా యాడ్ చేసుకున్నాం. ఇలా బటర్ అనేది చివరన హీట్గా ఉన్నప్పుడు యాడ్ చేసుకుంటే పర్ఫెక్ట్గా ఉండే బటర్ నాన్ రెస్టారెంట్ స్టైల్లో రెడీ. చూడండి ఎంతో డెలిషియస్గా ఉంటుంది.